ครับผมพี่น้อง สวัสดีครับ บ่าวบอยขวัญชัยแชนแนลครับ ขุดปูครับ ขุดปู บ่าวบอยพ้อกบครับผมพี่น้อง กบครับ กบ นี่ครับ ขัวอยู่นี่ครับผม ฟ้าวคุบครับผม ย่านมันไปก่อนครับ กบหน่อย กบหน่อยพอได้ป่นครับผมพี่น้อง นี่ ตึงอยู่ครับผมพี่น้องครับ เอาปูนำกันครับผมพี่น้องครับ ฮะ ฮะ บ่ได้เฮ็ดหยัง ขุดปู เออ โอ้ หากไผ่ครับผมพี่น้อง ขุดยากครับ จะหากไผ่ครับผม ก็ทำแล้วครับผมพี่น้อง ได้แล้วครับผม ปูครับ ปูแม่ยังงามเลยครับผมพี่น้อง นะครับ ขอบคุณพี่น้องหลายๆ ครับผม ที่เป็นกำลังแรงใจครับ ให้บ่าวบอยครับผม หายใจบ่ออกครับ โอ้ย ปวดหลังครับผมพี่น้อง หาขุดปูไปป่นไปดองนำกันครับผมพี่น้องครับ ไปเบิ่งสนาครับผม ไปเบิ่งคุณยายไพครับ หมุน หมุน หมุนครับผม ไปฮอดใสแล้วบุครับผม คุณยาย โอ้ย โอ้ย แม่ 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 มีหลายคักบ่ ผมย่างไกลมันก็จังพ้อบักหลาย เอาพี่น้อง ตามไผ่ก็หลายครับ มีแต่กอไผ่ครับผม เบิ่งครับผม เป็นทึม แตกบ่กระปูบ่เห็น โอ้ย โอ้ย ค่อยผู้ใดนี่ มันสิอยู่หั่นล่ะ บ่มี เอ มันเป็นถ้ำ มันเป็นโพรงเหรอ มันบ่เห็น มันอักอยู่ดีคือหยังนี่ บ่ มันสุด สุด สุด ว่ามีฮูไปฮูมา ฮูมันเปิดได้ล่ะ แม่นบ่ เออ ฮูมันเปิด สงสัยมันออก ฮูบักใหญ่เป็นถ้ำ คันแม่นก็แม่น บ่แม่น มันบ่มีหม่องไปหม่องมา อันนี้ตั้งแต่อันนั้นมันมีแต่ฝอย ไงครับผมพี่น้อง น้ำส้ม โอ๊ย โอ๊ย อันนี้ อันนั้น แม่น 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 ฮะ ที่แม่แล้วนั่งขุดอยู่ เออ อีโยน มึงจักมันบ่ หึ มึงจักยายยมบ่ คุ้นๆ อยู่ มันแค่มันอีหนูนี่เด้ คุ้นๆ เราอยู่ แล้วเป็นผู้จอยน่ะ แล้วสู้ แล้วไป กบมันมักสิอยู่นำขี้ตัวแม่กบ ก็หกไว้เนาะ หกกะบ่หมุนนะครับผมพี่น้อง นี่ครับ เขาเก็บเขาแล้วเราเก็บปู ไม่ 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 ถามว่าได้บ่ ได้หยังดีล่ะ คนแพง แม่คือเว้าม่วนแท้ หาหยังขอเดี๋ยวนี้ โตว่ารถไฟจอดอยู่หั่นคือรถ ว่าหั่นจักคือรถ ขี่อยู่ว่าง ครับพี่น้อง กะปูนำกันครับ กับบ่าวบอยครับผม แม่กะปูบ่ แม่ก้อนกะปูอยู่บ่ กะปู ป้ามันนี่ แม่หูดี แม่ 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 กบ กบ โอ้ย เอา ก้อนกะปูบ่ โอ้ย โอ้ กะปูจะกี่ไร แปดเจ็ด ฮะ โอ้ย ไป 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 ไปก็ไปผู้เดียว มันย้านมันเป็นลมบ่ เม็ดกะปูหูนี่บ่เห็น เอาหยังครับแม่ แม่ ฮะ เอาหยังครับ นี่ก็ เอาหยัง มันเจ็บ มันเจ็บหัว เอาไปเรื่อย โอ้ย ดูหัวหน่อยนี่ เห็นจริง มันควายแบบล้าเลยเนี่ย หลายอยู่ หัวหน่อยนะ โอ้ย ค่ะ คือไอ้แงนอยู่ทางฝา มันบ่เลิกบ่ โอ้ย ค่ะ เลิกมือจะโอ้โห เขามีใส่หูกูไหม ตามหดหู เป็นสีขาว ตามผู้ชม นี่ นี่ก็ถือ มันเป็นขา เออ ทำนี่ อยู่บ่อยู่ เดี๋ยวประจักษ์ เขามีสมอยู่ ฮะ เขามีสมอยู่ โอ้ เก็ด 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 โอ้ เห็นแม่เอ้ย ได้อยู่ตัวเหรอ สองตัว ผู้กับแม่ โอ้ มันอยู่เลิกอยู่เด้ มันพ่อหูมันน่ะ มันอันไว้ ต้นกกอยู่เดียว โอ้ แม่น โอ้ แม่นครับผม ข้าวสองหูแล้วพี่น้องเอ้ย ได้ครับ นี่คุณยายก็บ่ได้ โอ้ย เก็บออกของแห้ง ไปทางไหน เรื่อย เขาก็มาหาอย่างหากินเนาะ มันต้องอยู่ มันต้องมีหัวโต ก็สิไปรับจ้างแบบนี้ แบบนี้กัน โอ้ย นี่หูกระโปงดอกไฟ โอ้ย อยู่ อยู่ ฮะ น้ำบ่ โอ้ย คนหนาคือตาย ว้าว เอ้ย น้องเอ้ย ได้แล้วครับ แม่ถึงใส่อันนั้นนะครับแม่ เออ คนละคนแกน หม่องมีหม่องบ่ เออ เข้ามาเลย บ่ได้อยู่ห้องยังบ่มี ได้แล้วครับผมพี่น้อง ครับ ตัวหนึ่ง ได้หยังแน่ล่ะย่อม ชื่อนี้กะปูสิพออีก 10 โตบ่ จะมา ก็โดนคือกันนี่แหละ มาไปเห็นกันอยู่นะ เออ มาเห็นกันนี่ เอา มันบ่เห็นได้ปล่อย มันมีเลย แม่นหน้าพ่อใหญ่สมแม่นบ่ เฮ้ย บ่ อันย่อม นี่ ฮะ พ่อใหญ่สมนี่แหละ พ่อใหญ่สมเอาอัน อบต. อาบนี่ ว่าหน้าแล้ว โอ้ย ก่อนหูได้ก็บ่มีดอกปอย บ่ได้จักหูอีหลีเปล่าวะ โอ้โห บ่ได้ตัวเดียว ไม่มัน บ่เห็นหยัง โอ้ย บ่มีแบบเล็กเลย แล้ว เปิดรถผมก็เห็นบ่ คนบ่เห็นดอกเห็นเด้อ ยอมแพ้ ห่วงเขานี่ อยู่ใส่แต่ธรรมดาตายนี่ เด็ก กะปูตัวเดียว สองตัวนี่ ว้าว ปูแม่ตัวใหญ่ครับผมพี่น้อง นะครับ โอ้ ตัวแบบใหญ่เลยครับผม สีเขากำอย่างดีครับ ปูแม่ครับผม ปูแม่ ปูแม่ครับผม ามตัวครับผมพี่น้อง นี่ครับ ตัวเมื่อกี้นะครับ ตัวใหญ่ครับ ปูตัวใหญ่ครับผม นี่ครับ ปูบ่าวบอยครับ พอได้อยู่ครับผมพี่น้อง นะครับ ขอบคุณพี่น้องที่ติดตามครับ เป็นกำลังแรงใจให้บ่าวบอยคนใช้ครับ บ่าวบอยคนใช้แชนแนลครับ โดยดีตลอดมาครับผม ขอบคุณหลายๆ เด้อครับผม ขอบคุณจากใจครับผมพี่น้อง ฝากอ้ายน้องครับ บ่าวบอยคนใช้แชนแนลครับ ตลอดจนพี่ฮอดดินอีสานครับ ไว้ในอ้อมอกอ้อมใจของพี่ของน้องครับ พี่น้องชาวอีสานบ้านเฮาครับ พี่น้องเพื่อนบ้านนะครับผม บ้านใกล้เรือนเคียงครับ เป็นพี่เป็นน้องกันเด้อครับผม ช่วยสนับสนุน ช่วยค้ำช่วยชูครับ บ่าวบอยก็ขอเป็นกำลังแรงใจครับ ให้พี่น้องเมื่อสักครู่สักคนครับ สู้ไปนำกันครับผมพี่น้อง มาพ้อกันครับ แม่โยมครับ เพิ่นกะมาขุดปูคือกันครับ ได้หลายอยู่บ่ครับ โอ้ย คือกัน คือกัน ครับ ได้กบตัวหนึ่งบ่ ใส่ผมเบิ่งแน่ ใช่ โอ้ย ว่าข่อยบ่ตัวนี้ โอ้ นี่ อันนี้แล้วนี่ นี่อีหยัง โอ้ มีหอดห่อครับผม เอาน้ำมากินพร้อมครับ นี่ เสื้ออีหยัง โอ้ แม่ก็ไปเรื่อยๆ ของแม่ ได้อยู่ครับผม พอได้ครับ ได้อยากได้กินครับ อีสานบ้านเฮาครับ บ่มาก็บ่ได้กินเนาะครับ เสร็จแล้ว โอ้ย ไปอยู่สั่น ได้เวลาค่ำ ครับ เมื่อ แม่นครับผม เอาครับแม่ เอาใส่นะ ปู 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 นี่ อยู่ในนี่ก็มีครับ นี่ เริ่ม นี่ เออ เอาใส่ เออ เอาใส่แล้วครับผม เอาใส่แล้ว เล็กหน่อย กินมาลูกหมากไม้นะ ครับ ขอบคุณหลายๆ ครับ เอาเลยครับผม อ้าย นั่นแหละพ่อเขาก็เด็ดเอา เด็ดให้ไก่กิน คุณยายไพ โซ่เนี่ย โอ้ ได้ปูแล้วครับผม พี่น้อง คุณยายไพ ปูน้อยนี่มือ เอาหาคนแม่ย่อม เบิ่งคุณแม่ย่อมเพิ่นสิเอาขึ้นให้พี่น้องเบิ่งครับบัดนี้ ปูล่ะ เมื่อเด็กถึงโตของมัน โตแห้งก็จัง คนนี้เด้อ ต้นนี้เด้อ ก็จะแกนไว้ หากินนำกันนะครับผมพี่น้อง จังฮักแข้ง จังฮักแกนกันครับผมพี่น้องครับ เออ พี่น้องกันนั่นน่ะ นั่นนี่ โอ้ย กันนี่ละ คู่นี้จะเชื่ออีหน้าเดียวกันดอก บ่ได้ไปจับมันแก้มบ่ เอาลงมาข้ามพวกน้ำพวกหนึ่ง ใครไปจับ โอ้ย ปล่อยว่ามันไป บ่ไปครับ เล่นมือเขา เขาพาไปปล่อย ก็มันยังเล็กสิไปอยู่บ่ เย็นมื้อ โอ้ ครับแล้วพี่น้องเอ้ย ยามมื้อเช้ามานั่นเมินเมื่อ เขาบอกไปแต่เช้า เอาไปสับกะแล้วครับพี่น้อง มันเมินเมื่อมันกะ คิดรถบ่ได้ ก็ไปท่องก็ไปขี้ข้านว่าซั่นเนาะ หามาให้แน่เพียแน่สิบอกว่า มันก็ไป ไปลงน้ำ เนี่ยนะ ไปลำใจเมื่อคืน ไปทางปทุมราช เป็นอำเภอปทุมราช แต่ว่าสุดเขตครับ สุดเขต บ้านคำไหลบ่ ผมก็จำบ่ได้ บ้านคำไหลครับ ขอบคุณหลายๆ ครับผม